헨젤, 일어나봐. 헨젤, 어서 일어나봐. 그 소문 들었어? 숲 안에는 아직 과자 요정들이 모여 살고 있대. 궁금한데, 우리 같이 찾으러 가는 거 어때? 헨젤, 주위를 둘러봐. 풍경이 정말 예쁘다. 그쪽 길이 아닌 것 같아. 다시 확인해보자. 바로 이 길이야. 헨젤, 다음 길도 찾아줄래? 바로 이 길이야. 어? 저기 과자집이 뭐야? 우와, 정말 맛있겠다. 막대 사탕을 들고 과자를 부셔봐. 너네 뭐야? 왜 우리 집을 맘대로 훔쳐먹니? 헨젤, 여기가 저 아이의 집이었나 봐. 어떻게 대답하지? 나도 몰랐어. 조금 먹을 수도 있지. 왜 그러니? 뭐라고? 헨젤, 이 대답은 아닌 것 같아. 다시 선택해볼까? 정말 미안해. 과자집 주인에게 먼저 허락을 받았어야 하는데, 그러지 못했어. 진심으로 사과하는 것 같으니까 용서할게. 나도 정말 미안. 대신 나랑 헨젤이 집을 고쳐줄게. 그렇다면 내가 보여주는 그림을 보고 알맞는 과자를 찾아와줘. 이 과자가 아니야. 다시 찾아와줘. 이 과자가 아니야. 다시 찾아와줘. 이 과자가 아니야. 다시 찾아와줘. 집이 예쁘게 잘 고쳐졌어. 나도 무작정 화내서 미안해.
그런데 너희는 누구니? 우리는 마을에서 과자 요정을 찾으러 왔어. 너는 혼자 사는 거니? 나는 마을 사람들과 친해지지 못해서 숲속에 혼자 살고 있었어. 헨젤, 이제 돌아가야 하는 시간인데 이 아이를 어떻게 하면 좋을까? 그냥 우리끼리 빨리 돌아가자. 아이가 많이 외로운가 봐. 다시 한번 생각해보자, 헨젤. 우리와 함께 마을로 가지 않을래? 모두 반겨줄 거야. 정말? 그래도 될까? 정말 좋은 생각이야. 우리 함께 맛있는 과자를 가지고 마을로 돌아가자. 응, 좋아. 사람들이 우릴 기다리고 있어. 내가 사람들과 잘 지낼 수 있을까? 그럼 당연하지. 너도 그렇게 생각하지, 헨젤? 가져온 과자를 사람들과 사이좋게 나눠 먹자. 헨젤, 그레텔, 어서 와. 이 새로운 친구는 누구니? 헨젤과 제가 새로 사귄 착한 친구예요. 안녕하세요. 제가 만든 과자들이에요. 드셔보실래요? 정말 맛있겠구나. 잘 먹을게. 우리 마을에 온 걸 진심으로 환영한다. 정말 고마워, 헨젤. 내 덕분에 여러 사람들과 친구가 될 수 있었어. 너의 도움이 없었다면 어려웠을 거야. 앞으로도 우리 사이좋게 지내자.